الرجيم. بسم الله الرحمن الرحيم. الله نور السماوات والأرض، مثل نوره كمشكاة فيها مصباح، المصباح في زجاجة، الزجاجة كأنها كوكب دري يوقد من شجرة مباركة زيتونة لا شرقية ولا غربية، يكاد زيتها يضيء، يكاد زيتها يضيء ولو لم تمسسه نار، نور على نور، يهدي الله لنوره من يشاء، ويضرب الله الأمثال للناس، والله بكل شيء عليم. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމާ ބަރަކާތްލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް. މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ސަރުކާރުގެ އެކި ވުޒާރާތަކުގެ ވަޒީރުން، މި ބައްދަލުވުމުގަ ބައިވެރިވެވަޑައިގަންނަވާ ދައުލަތުގެ އެންމެހާ ޢިއްޒަތްތެރިން، ހައްދުންމަތީ މާވަށު ކައުންސިލްގެ ރައީސް އަލްފާޟިލް އަޙްމަދު މޫސާ، މާވަށު ކައުންސިލްގެ މެމްބަރުންނާ އަންހެނުންގެ ތަރައްޤީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުން، ރަށުގެ މުއައްސަސާތަކުގެ އިސްވެރިން، މާވަށުގެ ލޮބުވެތި އެންމެހާ ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މިއަދަކީ މާވަށަށް ވަރަށްވެސް އުފާވެރި ދުވަހެއް. މި ވަގުތަކީ މިރަށަށް ވަރަށް ޚާއްޞަ ވަގުތެއް. މީ ދިވެހިރާއްޖޭގެ ރައީސަކު މިރަށުގެ ރައްޔިތުންނާ މިހާ ގާތަށް ވަޑައިގެން ބައްދަލުކުރައްވާ ދެވަނަ ބައްދަލުވުން. އެ ޝަރަފާ، އެ ލޯބި، އެ އިޙްތިރާމު މި ރަށުގެ ރައްޔިތުންގެ ހިތުގެ އުމުގުން ދެވަނަ ފަހަރަށްވެސް ހޯއްދެވި. އަޅުގަނޑުމެން ނުހަނު ލޯބިވާ ދިވެހީންގެ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، މަނިކުފާނު މިފަހަރުވެސް މި އަތޮޅުގެ ރަށްތަކަށް ކުރައްވާ ދަތުރުފުޅުގަ އެންމެ ފުރަތަމަ ބައްދަލުކުރައްވާ ރައްޔިތުންނަކީ މާވަށުގެ ރައްޔިތުން ކަމުގަ ހެއްދެވި ކަމީ އަޅުގަނޑުމެންނަށް ލިބުނު ޚާއްޞަ ފަޚުރެއް. އެކަމަށްޓަކާ މާވަށުގެ އެންމެހާ ރައްޔިތުންނާ ކައުންސިލްގެ ނަމުގަ މަނިކުފާނަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. ޝުކުރިއްޔާ ދިވެހިންގެ ރައީސް. ހަމަ މި ފުރުޞަތުގަ މި ބައްދަލުވުމުގަ ބައިވެރިވެވަޑައިގަންނަވާ ޢިއްޒަތްތެރި ވަޒީރުންނާ ދައުލަތުގެ ޢިއްޒަތްތެރިންނަށް ޝުކުރު ދަންނަވަން. މި ރަސްމިއްޔާތު ފެށިގެން މިދިޔައީ މާވަށު ސްކޫލްގެ ދަރިވަރު ނީމް ބިންތި މޫސާ ޤާސިމްގެ ޤުރުއާން ކިޔެވުމުން. ދެން މި ރަސްމިއްޔާތުގަ އޮންނާނީ މާވަށު ބަނދަރު ތަރައްގީ ކުރުމުގެ އެއްބަސްވުމުގަ ސޮއިކުރުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވާނީ މިނިސްޓާ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް އަދި މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީ ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ، ޑީސީޕީ ރިޓަޔާޑް އަޙްމަދު ސަޢީދު ސަޢުދީ. ޝުކުރިއްޔާ. ކުރިއަށް ދެން އޮންނާނީ މާވަށު ސްކޫލްގެ ނުވަ ކްލާސްރޫމް، ލެބޯޓްރީ، ލައިބްރަރީ، ސްކޫލްގެ ވަށާފާރު އިމާރާތްކުރުން އަދި މަރާމާތު ކުރުމުގެ މަޝްރޫޢުގެ އެއްބަސްވުމުގަ ސޮއިކުރުން. މި އައިޓަމް ފުރިހަމަ ކޮށްދެއްވުމަށް މި ދަންނަވާލަނީ މިނިސްޓާ އޮފް އެޑިއުކޭޝަން ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢު އަދި މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީ ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ، ޑީސީޕީ ރިޓަޔާޑް އަޙްމަދު ސަޢުދީގެ އަރިހުން. ޝުކުރިއްޔާ. ކުރިއަށް ދެން މިއޮތީ މާވަށު އައިސް ޕްލާންޓް ގާއިމްކުރުމުގެ އެއްބަސްވުމުގަ ސޮއިކުރުން. މި އައިޓަމް ފުރިހަމަ ކޮށްދެއްވުމަށް މި ދަންނަވާލަނީ މިނިސްޓާ އޮފް ފިޝަރީޒް އެންޑް އޯޝަން ރިސޯސަސް އަޙްމަދު ޝިޔާމް އަދި މޯލްޑިވްސް އިންޑަސްޓްރިއަލް ފިޝަރީޒް ކޮމްޕެނީ ލިމިޓެޑްގެ ޕްރޮޖެކްޓް ޔުނިޓްގެ މެނޭޖަރ މުޙައްމަދު ޝަމީމްގެ އަރިހުން. ޝުކުރިއްޔާ. މިއީ އަޅުގަނޑުމެން ރައްޔިތުން ތަރައްގީއާ ކުރިއެރުމަށް ކުރާ އުއްމީދުތަކަށް ލިބިގެންދިޔަ ވަރަށް ބޮޑު ޔަގީންކަމަކާ އިތުބާރެއް. މި ޖަލްސާގައި ދެން ވާހަކަފުޅު ދައްކަވާނީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ލޮބުވެތި ރައީސް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. މާވަށުގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، ރަށުގެ ކައުންސިލްގެ ރައީސް، މި ރަށުގެ މުއައްސަސާތަކުގެ ވެރިން، ރަށުގެ ޚިދްމަތްތެރި އިސްރަށްވެހިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، އަދި މި ޖަލްސާ ބައްލަވަމުން ގެންދަވާ އަދި އަޑުއައްސަވާ ހުރިހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި އަތޮޅަށް މިއަދު ހެނދުނު މި ފެށި ދަތުރުގަ މިރަށަށް އާދެވުނު ވަގުތު، އެ ވިއްސާރައިގަ ވެސް ރަށުގެ ލޮބުވެތި ރައްޔިތުން ވަޑައިގެން އަޅުގަނޑުމެންނަށް ކިޔުއްވި ހޫނު މަރްޙަބާއަށްޓަކާ އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން މާވަށުގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ކުރިން ވެސް ތިބޭފުންނާ އެކީގަ އަޅުގަނޑު ބައްދަލުވި ފަހަރުތަކުގަ ރައްޔިތުންގެ ކަންބޮޑުވުންތައް އަޅުގަނޑާ ހިއްސާ ކުރައްވާ، އެކަންކަން ހައްލު ކޮށްދިނުމުގަ ކުރިއަށް ދާނެ ކަމުގެ ވައުދުތައް އަޅުގަނޑު ވާނީ ވެފަ. މީގެ ތެރެއިން ގިނަ ކަންތައްތަކެއް ހަމަޖައްސާދިނުމުގެ މަސައްކަތް އިރާދަކުރެއްވިއްޔާ މިއަދު އަޅުގަނޑުމެންނަށް މިއޮތީ ވަރަށް ބޮޑަށް ކުރިއެރުން ގެނެސްދެވި ފަށައިގަނެވިފަ. އަމަލީ ގޮތުން ބިންގާ އެޅިގެން މަސައްކަތުގެ މަރުހަލާޔަށް، އަމަލީ މަރުހަލާޔަށް ދިޔަ ބައެއް މަޝްރޫޢުތަކާ އަދި ސޮއި ކުރެވިގެން ދިޔަ މަސައްކަތްތަކެއް މީގެ ތެރޭގަ މި ހިމެނެނީ. މިއިން ކޮންމެ މަޝްރޫޢަކީ ރައްޔިތުންގެ، މާވަށުގެ ލޮބުވެތި ރައްޔިތުންގެ އުއްމީދުތައް ވަރަށް ބޮޑަށް ގުޅިފަވާ، އޭގެ ސަބަބުން އެކަމެއް ފުރިހަމަވެގެން ދިޔުމުން ރަށަށް ވަރަށް ބޮޑެތި ކުރިއެރުންތަކެއް އަންނާނެ ކަންކަންކަން ޔަގީން. އާދެ، އަޅުގަނޑު އެންމެ ފުރަތަމަވެސް ދޭން ބޭނުންވާ ޔަގީންކަމަކީ އިރާދަކުރެއްވިއްޔާ ސަރުކާރުން މިއިން ކޮންމެ މަސައްކަތެއް، މިއިން ކޮންމެ މަޝްރޫޢެއް ވެސް ފުރިހަމަ ކަމާއެކީގަ ނިންމައިދޭނެ ކަމުގެ ޔަގީންކަން އެކަމާ ހަވާލުވެގެން ތިއްބެވި ކުންފުނިތަކުގެ ވެރިންނާ، މިނިސްޓްރީތަކުގެ، ވުޒާރާތަކުގެ މިނިސްޓަރުންނާ، މި ހުރިހާ ބޭފުޅުން ވެސް އެ ކުރައްވާ މަސައްކަތަކީ މިއިން ކޮންމެ މަޝްރޫޢެއް ވެސް ފުރިހަމަ ކަމާ އަވަސް މިނުގަ ގެންގޮސް ނިންމާދިނުން. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ މިއަދު އަޅުގަނޑުމެން އަމަލީ ގޮތުން ރަށުގަ ބިންގާ އަޅައިގެން ފެށި އަށް މަޝްރޫޢަށް އަދި ސޮއިކުރެވިގެން ދިޔަ ތިން މަޝްރޫޢު ހިމެނޭހެން މި 11 މަޝްރޫޢު އިރާދަކުރެއްވިއްޔާ ވަރަށް ފުރިހަމަ ކަމާއެކީގަ އަވަސް މިނުގަ ގެންގޮސް ނިންމަދޭނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑު ތިބޭފުޅުންނަށް އަރުވަން. މީގެ އިތުރަށްވެސް ކަންތައްތަކެއް ހުންނާނެ. މިއަދު ބައެއް މަސައްކަތްތައް އަޅުގަނޑުމެންނަށް ފަށައިގަނެވުނީ މިރަށުގެ ޒުވާނުން ރައްޔިތުން ބޭނުން ކުރަމުން ދިޔަ ދަނޑުގަ، ފުޓުބޯޅަ ދަނޑުގަ. ލޭންޑް ޔޫސް ޕްލޭނެއް އޮތީ ކައުންސިލުން ރައްޔިތުންގެ ޚިޔާލާ އެކީގަ ހައްދަވާފަ. އޭގަ އެ އޮތީ ބިން ހިއްކިގެން ދާއިރުގަ އެ ތަނުގަ ރަނގަޅު ފެންވަރުގެ ފުޓުބޯޅަ ދަނޑެއް ގާއިމް ކުރަން ލޭންޑް ޔޫސް ޕްލޭންގަ ކަނޑައަޅުއްވާފަ. ބިން ހިއްކުން މަޝްރޫޢު ވެސް އިރާދަކުރެއްވިއްޔާ އެދަނީ މިހާރު އެ ދާ ސްޕީޑަށްވުރެ ބާރު ސްޕީޑުގަ އިރާދަކުރެއްވިއްޔާ ކުރިއަށް، މާ ބާރު ސްޕީޑުގަ ކުރިއަށް ގޮސް ނިމިގެން ދާނެ ކަމެއް އެއީ. އަޅުގަނޑު ވައުދުވިން އިތުރު 15 ހެކްޓޭރު އިތުރު ކޮށްދޭނެ ކަމަށް. ކުރިން އޮތީ 15 ހެކްޓޭރު، މިހާރު 30އަށް ބަދަލުވެފައި އޮތީ އެ ވައުދުވީ ގޮތަށް. އެ ނިމިގެން ދިޔައިމަ އެ އިތުރުވާ ބިމުގަ ތިބޭފުޅުންގެ ޚިޔާލާ މަޝްވަރާއެއްކޮށް އެ އޮތީ މިހާރު ލޭންޑް ޔޫސް ޕްލޭން ހައްދަވާފަ. އެ ލޭންޑް ޔޫސް ޕްލޭންގައި އޮތީ ބައިވަރު ކަންކަން ހިމަނުއްވާފަ. ދަނޑާ، ހައުސިންއާ މިހެން ގޮސް އެތައް ކަމެއް. ސަރުކާރުން މިއަންނަ އަހަރަށް ބަޖެޓު ފާސް ކުރާއިރުގަ، އެ ބަޖެޓަށް އަޅުގަނޑުމެން އެބަ ލައިދެން، އެބަ ހިމަނަން މި ރަށުގަ މިދެންނެވި ފުޓުބޯޅަ ދަނޑު، ޒަމާނީ ފެންވަރުގެ އާ ފުޓުބޯޅަ ދަނޑު އެޅުން. އެހެންވީމަ، ބިން ހިކި ނިމުނީމަ، އެ ލިބޭ ބިމުގަ އެންމެ ފުރަތަމަ ފެށޭ އެއް މަޝްރޫޢު ގޮތުގަ އަޅުގަނޑު ހިތުން ވެގެންދާނީ މި ފުޓުބޯޅަ ދަނޑު އަޅައިދިނުން. ދެން ހަމަ އެއާއެކީ ގިނަ މަޝްރޫޢުތައް އެބަހުރި. ހައުސިން ޔުނިޓް އެޅުން އެއީ އެންމެ މުހިއްމު އެއް ކަންތައް. އަޅުގަނޑުމެން އެކަމަށް ހަމަ ވަރަށް އިސްކަމެއް ދޭ. އެންމެ މުހިއްމު އެއް މަޝްރޫޢު ނޫނީ އެއް ދާއިރާއަކީ ހައުސިން ދާއިރާ. އެހެންވީމަ ކުރިއަށް އޮތީ އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅުންގެ ބޯހިޔާވަހިކަމުގެ މައްސަލަތަކަށް ރަނގަޅު ހައްލުތަކެއް ގެނެސްދިނުމަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރާނެ ދުވަސްތައް. ބިން ހިއްކާ ނިމި އެ ބިމުގަ ފެނާ ނަރުދަމާ ކަރަންޓުގެ މަސައްކަތްތައް ވެސް ކުރިއަށް ދާން ޖެހޭނެ. އެހެންވީމަ އެ މަރުހަލާތަކުގެ ތެރެއިން ކުރިއަށް ދާއިރުގަ ހައުސިން މަޝްރޫޢުތައް ހިންގާ ދިނުމަކީ ސަރުކާރުގެ ސިޔާސަތު މިރަށުގަ އެކަން ކޮށްދިނުމަކީ. އެހެންވީމަ ސަރުކާރުގެ ޕްލޭންގެ ތެރޭގަ އޮތީ ކުރިއަށް އޮތްތާގަ އެކަމަށް ރަނގަޅު ހައްލުތަކެއް ގެނެސްދިނުން. މީގެ އިތުރުން އެއަށްވުރެ އަވަހަށް ކުރެވޭނެ ކަންކަން ވެސް އެބަހުރި. މިއަދު ފެށިގެންދިޔަ ހުރިހާ މަސައްކަތްތަކެއް، ސޮއިކުރެވުނު ހުރިހާ މަޝްރޫޢުތަކެއް ދެންމެ މި ދެންނެވި ފަދައިން ކުރިއަށް ގެންދިޔުން. އޭގެ އިތުރަށް ސިއްހީ މަރުކަޒު ތަރައްގީ ކުރުމަށް، ސިއްހީ މަރުކަޒަށް ރަނގަޅު ފެންވަރުގެ ކުރިއެރުމެއް ގެނެސްދިނުމަކީ އަޅުގަނޑު ވީ ވައުދެއް. އެގޮތުން އިރާދަކުރެއްވިއްޔާ މި މަހު އަޅުގަނޑުމެން ކުންފުންޏަކާއެކީގަ އެގްރީމެންޓް ހެދުމުގެ މަސައްކަތް ނިންމަން އެބަ މި ދެންނެވި ކަހަލަ ކުރިއެރުންތަކެއް ގެނެސްދިނުމުގެ މަޝްރޫއެއް. އޭގެ ތެރޭގަ އެޅޭ އިމާރާތުގަ ހަތަރު ވޯޑު، ހަތަރު އެނދުގެ ވޯޑަކާ، ނާސިން ސްޓޭޝަން، ނާސް ސްޓޭޝަން، ޕަބްލިކް ހެލްތް ޔުނިޓް، ކޮންފަރެންސް ރޫމް، ލެބް، ލޯންޑްރީ، ގަރާޖް، ސްޓޯރޭޖް، މި ހުރިހާ ތަނެއް ހިމެނޭ ހުރިހާ ކަމެއް އެތަނުން ފުދޭ އިމާރާތެއް އެޅުން އިރާދަކުރެއްވިއްޔާ މި މަހުގެ ތެރޭގަ ހަވާލު ކުރަން ކުންފުންޏަކަށް ހަވާލު ކުރެވި، ހަމަ މި އަހަރު ތެރޭގަ އަމަލީ ގޮތުން މަޝްރޫއު ފެށިގެން ދާނެ. އެހެންވީމަ، އެއީ އިރާދަކުރެއްވިއްޔާ ދާދި އަވަހަށް ފެށިގެން ދާނެ އިތުރު މަޝްރޫއެއް. އަޅުގަނޑުމެން އެކަމަށް ވަރަށް ބޮޑު ސަމާލުކަމެއް ދީގެން ކުރިއަށް ގެންދާ އެއް މަޝްރޫއެއް. އެކަން ވެގެން ދިޔުމުން، މިރަށުގެ ސިއްހީ ދާއިރާ ކުރިއެރުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތަށް ވަރަށް ބޮޑު ކުރިއެރުމެއް ލިބޭނެ. އަޅުގަނޑުގެ އަމާޒަކީ ތިޔަ ލޮބެތި ރައްޔިތުންގެ އަމާޒު ރަށުގަ ހޮސްޕިޓަލެއް ގާއިމް ކުރުމަށްޓަކާ، ހޮސްޕިޓަލެއްގެ ސްޓޭޓަސް ގެނައުމަށްޓަކާ ކުރެވޭ މަސައްކަތްތަކެއް މީ. އެކަމަށް އަދި އިތުރު މަރުހަލާތަކަކަށް ދާން ޖެހޭނެ. އެހެންވީމަ، ސަރުކާރުގެ ސިޔާސަތަކީ ރައްޔިތުން އެދޭ ގޮތަށް ހޮސްޕިޓަލެއް ގާއިމް ކުރުން. އެހެންވީމަ، އެ މަސައްކަތް އެގޮތަށް ގެންދިޔުމަށްޓަކާ އެޅޭ އެއް އިމާރާތް މީ. އެހެންވީމަ، އެގޮތަށް އަޅުގަނޑުމެން ކުރިއަށް މި ދަނީ. މީގެ އިތުރަށްވެސް، ރަށުގެ ޖިއޮގްރަފިކަލީ މި އޮންނަ ސަރަހައްދަށް ބަލާއިރުގަ، ދަތުރުފަތުރު ކުރުމުގަ، ބަލިމީހުން ގޮވައިގެން އަމުދުން ދަތުރުކުރަން ބަލާއިރުގަ، ސީ އެމްބިއުލެންސްގެ ޚިދުމަތް ވަރަށް ދަތި. އަޅުގަނޑުމެން މިހާރު ސަރުކާރުން ކެބިނެޓުގަ މަޝްވަރާކޮށް ނިންމާފަ އޮންނާނެ މިއަންނަ އަހަރަށް ސީ އެމްބިއުލެންސް ފްލީޓް ބޮޑުކުރުމަށްޓަކާ އިތުރު ބައިވަރު ވަރަށް ގިނަ ސީ އެމްބިއުލެންސް ވެސެލްތައް އިތުރުކުރުމުގެ މަޝްރޫއެއް ކުރިއަށް ގެންދަން. އެހެންވީމަ، އަލަށް މިއަންނަ އަހަރު ކުރިއަށް ގެންދެވޭ މި މަޝްރޫއުގެ ތެރޭގަ މިރަށުގަ ގާއިމުވެގެން އޮންނަ ސީ އެމްބިއުލެންސެއް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ހަމަޖައްސާނަން. އާދެ، މި ހުރިހާ ކަމެއްގެ ތެރެއިން ވެސް ކަންތައްތައް ވެގެން ދާއިރުގަ އަދި އިތުރު މުހިއްމު ކަންކަން ހުންނާނެ. އަޅުގަނޑުމެން ހަމަ އެއިން ކޮންމެ ކަމަކަށް ވެސް ސަމާލުކަން އެބަ ދެން އަދި އިސްކަން ދޭނަން. އާދެ، މިއަދު އަޅުގަނޑުމެން ފެށި މަގުހެދުން މަޝްރޫއުގެ ތެރޭގަ އަޅުގަނޑުމެން މިވަގުތު ސްކޯޕް ކަނޑައަޅާފައި އޮތީ މައި ހަތަރު މަގު ހަދަން. އެޔަށްވެސް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އިތުރު ކުރާނަން މަގުތައް، އިތުރުކޮށްދީ މިހާރަށްވުރެސް ރަނގަޅު ކުރާނަން. އަދި އޭގެ އިތުރަށް މިއަހަރު ތެރޭގަ އިރާދަކުރެއްވިއްޔާ ސްޕޯޓްސް ފިޝިން ބޮޔެއްވެސް މި ރަށުގެ ޒުވާނުން އެދޭ ކަމެއް، އެކަން ވެސް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ހަމަޖައްސާދޭން ނިންމާފަ އޮތީ، އެކަން ވެސް އެގޮތަށް ދާނެ. މި ސަރަހައްދާ މާ ދުރުނޫން ހިސާބެއްގަ ރިސޯޓްތައް ތަރައްގީ ކުރަން ވެސް ހުޅުވާލައިފަ އޮތީ. އެހެންވީމަ އެކަމަށް ވެސް އެކި ފަރާތްތައް ކުރިމަތިލައިގެން ކުރިއަށްދާ މަރުހަލާއެއް އެއީ. އަޅުގަނޑުމެންގެ އަމާޒަކީ އަޅުގަނޑު ރިޔާސީ އިންތިހާބުގަ ވީ ވައުދެއް މި އަތޮޅަށް ރިސޯޓްތައް އިތުރުކޮށްދިނުން، ޓޫރިޒަމް އިތުރަށް ފުޅާކުރުން. އެހެންވީމަ އެންމެ ރަނގަޅު އެއް ލޮކޭޝަން އެއް ސަރަހައްދު މި އަތޮޅުގެ މި އަދި އެކްސްޕޭންޝަނަށް ބަލާއިރުގަ ވެސް ޕޮޓެންޝަލް ވެސް އެންމެ ބޮޑު އެއް ސަރަހައްދު. އެހެން ކުރިއަށް އޮތްތާގަ އެއީ އަޅުގަނޑުމެން ވަރަށް އިސްކަމެއް ދޭ ކަމެއް. އާދެ، މި ކަންކަމުގެ އިތުރަށް ހަމަ ޔަގީން ރައްޔިތުން ބޭނުންވާ އެންމެ މުހިއްމު އެއްކަމަކަށް އޮތީ އެއާޕޯޓްކަން އަޅުގަނޑަށް އެނގޭ. އަޅުގަނޑު މިތާގަ ނުއެއް ދަންނަވަން އަދި އެއްވެސް އެއްޗެއް. ލިސްޓުގެ އެކަކުން 11ކަށް އޮތީ އެއާޕޯޓްކަން އަޅުގަނޑަށް އެނގޭ. އެހެންވީމަ އަދި ނުދެންނެވިގެން މިއުޅެނީ. އެހެނެއް ނޫން، އަޅުގަނޑު ވަރަށް ސީރިއަސްކޮށް ދަންނަވާލާނަން ވާހަކައެއް. މިއަދު ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެން މި ކުރި ކަމަކީ، ކުރަން މަސައްކަތް މި ކުރާ ކަމަކީ، އަޅުގަނޑު ވައުދުވެފަ ހުރި ދެން ހުރި ހުރިހާ ވައުދެއް ފުއްދަން މަސައްކަތް މި ކުރަނީ. 11 މަޝްރޫއެއް އިރާދަކުރެއްވިއްޔާ ސޮއިކުރެވި އަމަލީ މަސައްކަތުގެ މަރުހަލާއެއްކޮށް ޖުމްލަ 11 މަޝްރޫއެއް. ސިއްހީ ދާއިރާއަށް ވެސް ވީ ވައުދު ފުއްދުން މި ދެންނެވި މި އަހަރު ފެށޭނެ. އަދި އިތުރު ކަންތައްތައް ވެސް. އެންމެ މުހިއްމު ވައުދު މިއޮތީ ނޫނިއްޔާ މި އަތޮޅަށް ވީ ވައުދު އެއީ ދެވަނަ އެއާޕޯޓެއް ގެންނާނެ ކަމަށް. އަޅުގަނޑު ވީ ވައުދަކީ، ކޮންމެ ވައުދަކީ ފުއްދާނެ ވައުދެއް އިރާދަކުރެއްވިއްޔާ. އެހެންވެ ވައުދު ވަނީ، ވައުދު ފުއްދަން ބޭނުން ވާތީ ނޫނީ ފުއްދޭނެ ކަމުގެ ޔަގީންކަން އޮވެގެން. މިއަދު އަޅުގަނޑު ދޭނެ ހަމައެކަނި ޔަގީންކަމަކީ، އެއީ ވަރަށް މުހިއްމު ޔަގީންކަމެއް. މިއަތޮޅަށް ދެން އަންނަންޖެހޭ އެއާޕޯޓް އަންނަންޖެހޭނީ ދުރުރާސްތާއަށް ވެސް ވިސްނާއިރު، އިޤްތިޞާދީ ގޮތުން ވެސް ދެމެހެއްޓެނިވި ތަރައްގީއެއް ހާސިލްވާނެ ގޮތަކަށޭ. ޓޫރިޒަމް ކުރިއެރުމަށް ބަލާއިރުގަ ވެސް އެންމެ ރަނގަޅު ގޮތުގަ ގިނަ ރިސޯޓްތަކެއް ތަރައްގީ ކުރެވެން އޮތް ހިސާބެއްގަ އޮތް ރަށެއްގެ ކައިރީގަ އެއާޕޯޓް އަޅަން ޖެހޭނީ. އަދި ޖިއޮގްރަފިކަލީ ބަލާއިރުގަ ވެސް އެންމެ އެއާޕޯޓެއް އޮންނަން ޖެހޭނެ ކަމަށް، އޮންނަން ޖެހޭނެ ރަށެއްގެ އެއާޕޯޓް އަޅަން ޖެހޭނީ. އެހެންވީމަ އަޅުގަނޑު މިގޮތަށް މި ވިސްނަނީ. އެހެންވީމަ ތިބޭފުޅުން ތި ތި ބޭނުންވެލައްވާ ކަންތަކުގަ އަޅުގަނޑުގެ ވިސްނުން ހުރިގޮތް މި، މިއަތޮޅުގެ ދެވަނަ އެއާޕޯޓް އެޅެން ޖެހޭނެ ކަމަށް. މިދެންނެވިހެން ޓޫރިޒަމް ކުރިއެރުމާ، ދަތުރުފަތުރު ކުރުމާ، މި ހުރިހާ ކަމަކަށް ބަލާއިރުގަ ވެސް އެ ނީޑް އޮތް، އެ ޕޮޓެންޝަލް އޮތް، އެ އުއްމީދު ނޫނިއްޔާ އެ މުސްތަގްބަލް އޮތް ހިސާބެއްގަ. އެހެންވީމަ، އެގޮތަށް އެ އަޅުގަނޑު ނިންމާނަން އިރާދަކުރެއްވިއްޔާ މާލަސްތަކެއް ނުވެ. ތިބޭފުޅުންގެ މި ބޭނުން އަޅުގަނޑަށް އެނގޭ. އަދި އެއީ އަޅުގަނޑު ހަމަ ގަބޫލު ކުރަނީ ހަމަ ވަރަށް، ވަރަށް ރަނގަޅު ވިސްނުމެއް. އަޅުގަނޑު ވެސް ވަރަށް ހަމަ ގަބޫލު ކުރަން ހަމަ އެއީ ހަމަ ވަރަށް ބޮޑަށް ހަމަ ދެކޮޅު ޖެހޭ ވިސްނުމެއް ތީ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ހަމަ ގަބޫލު ކުރަން ތި އަދި އިޙްތިރާމް ވެސް އަދާކުރަން. އެހެންވީމަ، ދެން ހުރި ހުރިހާ ވައުދެއް ފުއްދަން ފުރަތަމަ މި ފެށީ. އެހެންވީމަ އެއްގޮތަކަށް ވެސް މާޔޫސް ވެވަޑައިގަންނަވާކަށް ޖެހޭނެ ކަމަކަށް ގަބޫލެއް، ޖެހިވަޑައިގަންނަވާނެ ކަމަކަށް ގަބޫލެއް ނުކުރަން. އާދެ، އެހެންވީމަ ދެވަނަ އެއާޕޯޓެއް މިއަތޮޅުގެ އެޅުމުގެ ވައުދު ފުއްދާނަން. އެ ފުއްދާއިރުގަ މިދެންނެވި ވިސްނުމުގަ އަޅުގަނޑު އެކަން ކުރާނެ. މާ ލަސްތަކެއް ނުވެ އެކަމަށް ވެސް އަޅުގަނޑު ފައިނަލް ޑިސިޝަނެއް ނަގާނަން. އާދެ، އެހެންވީމަ އަޅުގަނޑު އެހިސާބުން މިއަދު ވަކިވެލާނަން. އަޅުގަނޑު މި ގަބޫލުކުރަނީ މިއަދު މި ފެށިގެން ދިޔަ ކޮންމެ މަޝްރޫއަކީ ވެސް ރައްޔިތުން ބަލައިގަންނަ، ރައްޔިތުންނަށް ބޭނުންވާނެ ކަންކަން ގޮތުގަ، ކޮންމެ ދާއިރާއަކަސް ކުރިއެރުން ލިބިގެންދާނެ، ތައުލީމީ، ސިއްހީ ދާއިރާ، ކުޅިވަރު، އިންފްރާސްޓްރަކްޗަރ ގޮތުން ހުރިހާ ދާއިރާއެއް. މިރަށުގެ ތަރައްގީއަށް ބޭނުންވާ ދެން ހުރި ހުރިހާ ކަމެއް އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ މި ފެށީ ކުރިއަށްދާނެ، ފުރިހަމަ ކަމާއެކީ ނިމިގެންދާނެ، ރަށަށް އޭގެ ފުރިހަމަ ކުރިއެރުންތަކެއް އެތައް ގުނައަކުން އަޅުގަނޑު އުއްމީދު ކުރަން ލިބިގެންދާނެ ކަމަށް. އަދި އެއާއެކީގަ ދެން އޮތް ކަންތަކާގެން ވެސް ހަމަ ކުރިއަށް ދެވޭނެ މަގު ފަހިވާނެ ކަމަށް. އާދެ، އަޅުގަނޑުގެ ދުޢާއަކީ ދިވެހިރާއްޖޭގެ ތަރައްގީއަށް އަޅުގަނޑުމެން އެންމެން މި ކުރާ މަސައްކަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތްލައްވާ ކާމިޔާބީ މިންވަރު ކުރެއްވުން. آمين. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މި ޖަލްސާގަ ދެން ކުރިއަށް އޮންނާނީ ޝުކުރު ދެންނެވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށް މި ދަންނަވާލަނީ މާވަށު ކައުންސިލްގެ ރައީސް އަލްފާޟިލް އަޙްމަދު މޫސާގެ އަރިހުން. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އެންމެހާ ވެރިކަމަކާއި ބާރެއް މިލްކުވެވޮޑިގެންވާ ޖައްބާރުވަންތަ، ގަދަ ކީރިތިވަންތަ މާތް ﷲ ތަބާރަކަ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. އެކަލާނގެއީ މާލިކިލް މުލްކު ޒިލް ޖަލާލި ވަލް އިކުރާމް. އެންމެ ނުފޫޒުގަދަ، އެންމެ އަދުލުވެރި ވެރިކަމެއް ކުރެއްވި އިސްލާމީ ޙަޟާރަތާއި ނިޒާމީ އިދާރިއްޔަތެއް ފަރުމާ ކުރެއްވި ކައު ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޞަލަވާތާއި ސަލާމާއި ބަރަކާތްލެއްވުން އެދި ދުޢާ ކުރަން. އަދި ކައު ސާހިބާ އެޅުއްވި ބިންގަލުގެ މަތީގައި އިސްލާމީ ވެރިކަން ފުޅާކުރައްވައި ތަރައްގީ ކުރެއްވި ޚަލީފާއިންނަށާ އެބޭކަލުންގެ މަގުން ހިންގެވި މޫރިތި އާލު އަޞްޙާބުންނާއި ތާބިޢީން މި ޞަލަވާތާ ސަލާމުގައި ޝާމިލު ކުރައްވާށި. އާމީން. ދިވެހިރާއްޖޭގެ ކީރިތި މޫރިތި އައުދާނަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ޚިދުމަތްތެރި ވަޒީރުން، ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، ކުންފުނިތަކުގެ ވެރިން، މާވަށު ކައުންސިލުގެ ހީވާގި ސެކްރެޓަރީ ޖެނެރަލް، މާވަށު ކައުންސިލުގެ ހަރަކާތްތެރި ނާއިބް ރައީސް އަދި މެމްބަރުން، ޚިދުމަތްތެރި މުވައްޒަފުން، އަލިފްދާލު ކޮމިޓީގެ ޚިދުމަތްތެރި ރައީސާއި މެމްބަރުން، ތަޖުރިބާކާރު އިސް ރަށްވެހިން، މާވަށުގެ އަޚުރަވެތި އެންމެހާ ރައްޔިތުން، ހާޒިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިންނާއި ދުރާ ގާތުން މި ޖަލްސާ ބައްލަވާ ނުވަތަ އަޑުއައްސަވާ އެންމެހާ އަޚުންނާއި އުޚުތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ހައިސިއްޔަތުން ރިޔާސަތާ މަނިކުފާނު ހަވާލުވެވަޑައިގަތުމަށްފަހު، ދެވަނަ ފަހަރަށް މިރަށަށް ވަޑައިގަތުމުގެ ޝަރަފު އަޅުގަނޑުމެންނަށް މިރަށުގެ ލޭފަވެތި އެންމެހާ ރައްޔިތުންނަށް ދެއްވި ކަމަށްޓަކައި އަޅުގަނޑުމެންގެ ހަންހާރަވެރި ރައީސުލްޖުމްހޫރިއްޔާ ނުހަނު އުފަލާއި އިޚްލާޞްތެރިކަމާއި ޠާޢަތާއެކު ޝުކުރާއި މަރުޙަބާ ދަންނަވަން. އަދި އިއްޒަތްތެރި ވަޒީރުންނަށާއި ރައީސުލްޖުމްހޫރިއްޔާގެ ވަފްދުގެ ހުރިހާ ބޭފުޅުންނަށް މާވަށުން ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. އަދި މި ޖަލްސާގަ ވަޑައިގެން ދެއްވި ލޮބުވެތި އެންމެހާ ރައްޔިތުންނަށްވެސް މަރުޙަބާ ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، މަނިކުފާނުގެ ދުރު ވިސްނުންފުޅާއި ޙިކްމަތު ޢަމަލީއާއި ކެތްތެރިކަމާއެކު ގައުމު ބިނާކުރައްވަން ތިޔަ މަސައްކަތްޕުޅު ކުރައްވާ، މަސައްކަތްޕުޅުގައި އުޅުއްވާ އިރުވެސް އަޅުގަނޑުމެން ރައްޔިތުންގެ މަތިން، ހާއްސަކޮށް މާވަށުގެ ކިޔަމަންތެރި ރައްޔިތުންގެ މަތިން ހަނދުމަފުޅު ކުރައްވާތީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އުފާވޭ. އެހެންކަމުން މަނިކުފާނަށް މާވަށު ރައްޔިތުންނާއި އަޅުގަނޑުގެ އަމިއްލަ ނަމުގައި ހިތުގެ އެންމެ ފުންމިނުން މަރުޙަބާ ދަންނަވާ ޝުކުރު ދަންނަވަން. މަނިކުފާނާއި މަނިކުފާނުގެ ވަފްދު މިރަށަށް ތިޔަ ކުރެއްވި ޒިޔާރަތަކީ އުއްމީދީ ޒިޔާރަތެއް. ރަށުގެ ރައްޔިތުންގެ ހިތްތައް އުފަލުން ފުރާލަދެއްވި ތާރީހީ ދަތުރުފުޅެއް. 2000އަށްވުރެ ބޮޑު އާބާދީއެއް ދިރިއުޅޭ މިރަށުގެ ރައްޔިތުންނަށް ގެދޮރުވެރިކަމަށް ބޭނުންވާ ބިމުގެ މުއްސަނދިކަމަށް ކުރެވުނު އުއްމީދުތަކަށް ދިރުން ލިބުނު ދަތުރުފުޅެއް. މިހާރުން ފެށިގެން ކުރިއަށްދާ ބިން ހިއްކުމުގެ މަސައްކަތް ނިމުމާއެކު ގެދޮރުވެރިކަމަށް ހައްލު ގެނެސްދެއްވުމުގެ މަސައްކަތްޕުޅު މަނިކުފާނު ފައްޓަވާނެ ކަމަށް އަޅުގަނޑުމެން ޔަގީންކުރަން. އިއްޒަތްތެރި ރައީސް، މި މަގާމުގަ އަޅުގަނޑުގެ ހިތްމައްޗަށް އަންނަ ޝުކުރުގެ ޝުޢޫރުތައް ދުލުން ބަޔާން ކުރުމަކީ އެހާ ފަސޭހަ ކަމެއް ނޫން. ސަބަބަކީ ރާއްޖޭގެ މުޅި ތާރީހުގައިވެސް މިރަށުގައި އެންމެ ގިނަ މަޝްރޫޢުތައް އެއްފަހަރާ ފެށުނު ދުވަހަކީ މިއަދު ކަމަށް ވާތީ. މަނިކުފާނު ތިޔަ ވަނީ ތާރީހުގެ ރަން ޞަފުޙާތަކުން ޖާގަ ހޯއްދަވާފަ. މަނިކުފާނާ މެދު އަޅުގަނޑުމެންގެ ހިތްތަކުގައި އޮތް ތައުރީފާއި ޝުކުރު މަނިކުފާނުގެ ހާޒިރުގައި މިފަދަ އާއްމު ޖަލްސާއެއްގައި މަނިކުފާނުގެ އަރިހު ދެންނެވުމަކީ އަޅުގަނޑަށް ފަސޭހަ ކަމެއް ނޫން. ސަބަބަކީ އެއީ މަނިކުފާނު ހިތްޕުޅު ހަމަޖެހޭ ކަމެއް ނޫންކަން އަޅުގަނޑަށް އެނގިފައި ވާތީ. ނަމަވެސް، މަނިކުފާނުގެ އިޒުނާއެކު ދަންނަވާލަން މަޖުބޫރު އެއް ވާހަކައެއް އެބައޮތް. މަނިކުފާނަކީ ރާއްޖޭގެ ލާމަރުކަޒީ ނިޒާމުގެ ޗެމްޕިއަން ކަމަށް އަޅުގަނޑު ދަންނަވަން ޖެހޭ. ސަބަބަކީ ޒަމާނީ ރަށްވެހި ތަރައްގީގެ ހުރިހާ އަސާސެއް ޝާމިލުވާ ފަދަ ތަރައްގީގެ ޕްރޮޖެކްޓްތައް ފުރިހަމަވާ ގޮތަށް ރައްޔިތުން އެދޭ ގޮތަށް ރަށްރަށުގައި ފައްޓަވާ ނިންމަވަމުން ގެންދެވުން. ހަމަ އެއާއެކު އެކަންކަމަށް ބޭނުންވާ ގާނޫނީ އަދި އިދާރީ އިންތިޒާމްތައްވެސް ފުރިހަމަ ކުރައްވަމުން ގެންދެވުން. ހުރިހާ ރަށެއްގައި އޭޓީއެމް ބެހެއްޓުމުގެ ސިޔާސަތާއި އަތޮޅުތަކުން ޕާސްޕޯޓު ހެދުމުގެ އިންތިޒާމަކީ ރަށުގައި ހުރި ދަނޑުވެރިޔާއަށްވެސް މަސްވެރިޔާއަށްވެސް ތަކުލީފު ކުޑަކޮށް ބޭނުންވާ ޚިދުމަތްތައް ކަށަވަރުވެގެން ދިޔަ ސިޔާސަތުތަކެއް. ރަށު ކައުންސިލްތައް ބާރުވެރި ކުރުވުމަށް ހާއްސަ ވުޒާރާއެއް އުފައްދަވާ، ރަށްރަށުގެ އިހްތިސާސުގައި ފަޅުރަށް ހިމަނުއްވާ ދެއްވާ، އިޤްތިޞާދީ ތަރައްގީއަށް ރަށްރަށަށް ތިޔަ ގެންދަވަނީ އިންވެސްޓު ކޮށްދެއްވަމުން. އެނގިވަޑައިގަންނަވާނެ ފަދައިން މިރަށާ ދާދި ގާތުގައި މިއޮތް ގުރައިދޫ، ކަށި ގުރައިދޫ، އެކި ސަރުކާރުތަކުން ފަތުރުވެރިކަމަށް ދޫކުރެއްވިޔަސް އަދިވެސް އަމަލީ މަސައްކަތް ނުފެށިވުމަކީ ރައްޔިތުންގެ ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް. ހަމަ އެއާއެކު ގުރައިދޫ މާވަށުގެ އިހްތިސާސުގައި ހިމަނުއްވާ ދެއްވައިފި ނަމަ، އެއީ ކައުންސިލަށާއި ރައްޔިތުންނަށް ގިނަ ނަފާ އުފެދޭނެ ވަސީލަތަކަށް ވެގެން ދާނެ ކަމަށް އަޅުގަނޑުމެން ފާހަގަކުރަން. އިއްޒަތްތެރި ރައީސް، މާވަށުގެ އިޖުތިމާޢީ ދުޅަހެޔޮކަމާއި ހަމަޖެހުމާއި އަމާންކަން އިތުރަށް ކަށަވަރުކޮށްދެއްވާ، އަމާންކަން ގާއިމު ކުރެއްވުމަށް ފުލުހުންގެ ފުރިހަމަ މަރުކަޒެއް މިރަށުގައި ގާއިމު ކުރެއްވުމަށް ޕޮލިސް އިމާރާތުގެ ބިންގާ އަޅުއްވައި ދެއްވައިފީމު. ރައްޔިތުންގެ ދުޅަހެޔޮކަން އިތުރު ކުރުމަށް ޒަމާނީ ފިޓްނަސް ސެންޓަރެއް ގާއިމު ކުރެއްވުމަށް އެފްއާރްސީ ބިލްޑިންގުގެ ބިންގާ އަޅުއްވައި ދެއްވައިފީމު. ބިން ހިއްކުމުގެ މަސައްކަތް ބާރު ސްޕީޑުގައި މިހާރުވެސް އެދަނީ ކުރިއަށް. ހަމަ އެއާއެކު ރަށްގިރުމާއި އުދައެރުމަށް ހައްލު އަންނާނެ ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ ޕްރޮޖެކްޓު މިއަދު ފައްޓަވާ ދެއްވައިފީމު. އަދި މޫދަށް އެރުމަށާ އެފަދަ ބޭނުންތަކަށް ހެދި ގޮނޑުދޮށެއްގެ މަސައްކަތް ބިން ހިއްކުމުގެ މަޝްރޫޢު ތެރޭގައި ހިމަނާ ދެއްވައިފީމު. ޒުވާން ކުޅިވަރު ޒުވާނުން ކުޅިވަރަށް ބާރުވެރިކޮށް، ދުޅަހެޔޮކަން އިތުރުކުރުމަށް ފުރިހަމަ ވޮލީ ކޯޓު އެޅުމުގެ ބިންގާ މިއަދު އަޅުއްވައި ދެއްވައިފީމު. މުޅި ރަށަށް ދިމާވެފައިވާ އެންމެ ބޮޑު އެއް މައްސަލަ ކަމުގައިވާ ކުނި މެނޭޖުކުރުމުގެ މައްސަލައަށް ހައްލު ހޯދުމަށް އެކަމަށް ހާއްސަ މަރުކަޒެއްގެ ބިންގާ ހަމަ މިއަދު އަޅުއްވައި ދެއްވައިފީމު. ފައިސާގެ ރައްކާތެރިކަމާ ފަސޭހަ ފައިސާގެ މުއާމަލާތްތައް ކަށަވަރު ކޮށްދެއްވުމަށް ބޭންކް އޮފް މޯލްޑިވްސްގެ ގޮތްޕެއް މާވަށުގައި ގާއިމު ކުރުމަށް މިއަދު ފައްޓަވައި ދެއްވައިފީމު. އާދެ، އުފަލުން ގޮސް ލިސްޓު ހަނދާން ނެތޭހާ ގިނަ އެންމެހާ މުހިއްމު މަޝްރޫޢުތައް މިރަށުގައި މިއަދު ފައްޓަވައި ދެއްވައިފީމު. ރައްޔިތުން ބޭނުންވާ ގެދޮރުވެރިކަން ލިބިދެއްވުމަށްޓަކާ ކުރިމަގުގައި ހައުސިން ޔުނިޓްތަކެއް އެޅޭނެ ވަރުގެ 30 ހެކްޓަރުގެ ބިން އިތުރަށް ހިއްކުމަށްޓަކާ މިއަދު އެއްބަސްވުމުގައި ސޮއިކުރެވުނު މަންޒަރު އަޅުގަނޑުމެން ދެކެފީމު. ބަނދަރު ބޮޑުކުރުމުގެ މަސައްކަތުގެ އެއްބަސްވުމުގައި ވެސް އެވަނީ ސޮއި ކުރެވިފަ. ލޮބުވެތި ރައީސް، މާވަށުގެ ބިން ކުޑަޔަސް އާބާދީ ބޮޑު މިރަށަށް ދުއްވާ ތަކެތި އިތުރުވުމަކީ މިއަދު ހަގީގަތް. މިކަމުގެ ސަބަބުން މަގުތައް އަޑިގުޑަންވެ، ބިންގަނޑު ހަރުވެ، ފެންބޮޑުވުމުގެ މައްސަލަ ވަރަށް ބޮޑަށް އެބަ ކުރިމަތިވޭ. މިކަމުގެ ސަބަބުން ހިނގާ ބިނގާވެ އުޅުމުގެ އިތުރަށް ދުއްވާ ތަކެއްޗަށް ލިބޭ ގެއްލުންތައް ވެސް ވަރަށް ބޮޑު. އެހެންކަމުން ރަށުގެ މުހިއްމު މަގުތައް ރަނގަޅު ފެންވަރަކަށް ހެދުމަކީ ރައްޔިތުން ކުރަމުން އައި ވަރަށް ބޮޑު އުއްމީދެއް. މި އުއްމީދު ހަގީގަތަކަށް ހައްދަވައި ދެއްވާ، މި މައްސަލަ ހައްލުކޮށްދެއްވާ، މާވަށުގެ މަގުތައް ޒަމާނީ ފެންވަރަށް ހައްދަވައި ދެއްވުމުގެ އަމަލީ މަސައްކަތް ދެންމަ ތިޔަ އިފްތިތާހު ކޮށްދެއްވި. ޒަމާނުއްސުރެ މަސްވެރިކަމުގެ ސިނާއަތުގައި ޝާމިލުވެ އުޅޭ ރައްޔިތުންތަކެއް ދިރިއުޅޭ ރަށަކަށް މާވަށް ވީ ހިނދު، އައިސް ޕްލާންޓް ގާއިމުކުރުމުގެ ފަހުމުނާމާގައި ސޮއިކުރެވިގެން ދިޔުމީ، މަސްވެރިކަމުގެ ސިނާއަތަށް އިތުރު އާރޯކަމެއް ލިބުނު ފަހި ފުރުސަތެއްކަން ކަށަވަރު. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ލިސްޓެއްގެ ގޮތަށް މިހެން ދަންނަވާލިޔަސް މީ ކުދިކުދި ކަންކަމެއް ނޫން. މީ އެތައް މިލިއަން ރުފިޔާގެ އަގުހުރި މުހިއްމު މަޝްރޫޢުތަކެއް. މީ މުޅި ތާރީހުގައި ވެސް މާވަށުގެ ރައްޔިތުން އިހުސާސްވެސް ނުކުރާހާ ގިނަ މަޝްރޫޢުތަކެއް. މި ހުރިހާ ކަމަކަށްޓަކާ ޝުކުރު ދެންނެވުމަކީ ދުލުން ބޭރުކޮށްލެވޭ ލަފްޒަކުން ނުވަތަ އަތުރާލާ ފަށުވި އިބާރާތްކޮޅަކުން ކުރެވޭނެ ކަމެއް ނޫން. މަނިކުފާނު ތިޔަ ކޮށްދެއްވާ ޚިދުމަތުގެ އަގު އެޔަށްވުރެ މާ ބޮޑު، މާ މަތިވެރި. އަޅުގަނޑުމެންގެ ހިތްތަކުގައި ޝުކުރާއި ތައުރީފާއި ހެޔޮ އެދުން ނޫން އެއްޗެއް މަނިކުފާނަށް އަރިސްކުރާކަށް ނެތް. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އަމަލީ ގޮތުން ވެސް މި ޝުކުރު އަދާ ކުރާނަން. މަނިކުފާނުގެ ޒައާމަތުގައި މިރަށާއި މިއަތޮޅާއި މުޅި ގައުމަށް ތިޔަ ހޯއްދަވާ ދެއްވާ ކުރިއެރުންތައް އަޅުގަނޑުމެން ބަލައިގަންނަނީ އިޚުލާޞްތެރިކަމާއި ޠާޢަތާއެކުގަ. ވަރަށް އުފަލާއެކު، ވަރަށް ލޯތްބާއެކު މަނިކުފާނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ލޭފަވެތި އަވަދާނަ ރައީސުލްޖުމްހޫރިއްޔާ، މަނިކުފާނުގެ އިޒުނަފުޅާއެކު އަދި އަޅުގަނޑުގެ ލޮބުވެތި ރައްޔިތުންގެ އުއްމީދާއެކު އިތުރު ދެ ނުކުތާއަކަށް އަލިއަޅުވާލުމަށްފަހު އަޅުގަނޑުގެ ވާހަކަކޮޅު މި ނިންމާލަނީ. ދެންނެވުމުގެ ބޭނުމެއް ނެތްފަދައިން މިރަށަކީ ފަޅު ބޮޑު ރަށެއް. މިރަށުގެ ފަޅުތެރޭގައި ރީތި ފަޅުރަށްތައް ގިނަ ރަށެއް. އެހެންކަމުން ރާއްޖޭގެ ފަތުރުވެރިކަމުގެ ސިނާއަތުގެ ނަފާ ލިބޭ ބަޔަކަށް އަޅުގަނޑުމެން ވާން ބޭނުންވޭ. މިކަމަށްޓަކާ މާވަށުގެ ކައިރީގައި މިހިރަ ރީތި ފަޅުރަށްތައް ފަތުރުވެރިންގެ މަންޒިލުތަކަށް ވާނޭހެން ރިސޯޓްތަކެއް ތަރައްގީ ވުމަކީ ރަށުގެ އިޤްތިޞާދު ސިންދަފާތުވެ، ރައްޔިތުން ބާރުވެރިވާނެ ކަމެއް. މިކަމަށް ހާއްސަ އިސްކަމެއް ދެއްވުން އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުގައި ފަތުރުވެރިކަމާ ބެހޭ ވަޒީރުގެ އަރިހުން ވަރަށް ބޮޑަށް، ވަރަށް އަދަބުވެރިކަމާއެކު އެދި ދަންނަވަން. އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ، އެންމެހާ އިއްޒަތްތެރިން، އަޅުގަނޑުގެ ވާހަކަ ކުރުކޮށްލުމުގެ ގޮތުން ދަންނަވާލަން އޮތް ވަރަށް މުހިއްމު ވާހަކައެއް އަދި އެބަ އޮތް. މި ރަށަކީ ދެމޫސުމުގައިވެސް ފަޅު މަޑު އަދި ރަށުގެ ފަސްގަނޑު ތިރި ރަށެއް. އެހެންކަމުން ރަށުގައި އޮޑިދޯނިފަހަރު އެހެލާ މަރާމާތު ކުރާނެ ފަދަ ތަނެއް ހެދިއްޖެނަމަ، އެކަމުގެ ފައިދާއާއި މަންފާ މިރަށުގެ އިތުރުން މިރަށާއި އަތޮޅުގެ އެހެން ރަށްރަށަށް ލިބޭނެ ކަމީ ޝައްކެއް އޮތް ކަމެއް ނޫން. މި ކަމަކީ ވެސް ބިން ހިއްކުމާއި ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މަޝްރޫޢުގެ މަސައްކަތުގެ ތެރެއިން ފަސޭހައިން ކޮށްލެވިދާނެ ކަމަކަށް ވާތީ، މިކަން ސަރުކާރުން ހަގީގަތަކަށް ހައްދަވައި ދެއްވުމަކީ މުހިއްމު ކަމެއް ކަމުގައި ދެކެން. އާބާދީ ބޮޑު މި ރަށުގެ ޒުވާނުންނާއި ކުޑަކުދިންގެ ހަށިހެޔޮކަން އިތުރުކުރުމަށްޓަކައި ކުޅެލާނެ ބޮޑު ފުޓްބޯޅަ ދަނޑެއްގެ ބޭނުން މިވަގުތަށް ނުހަނު މުހިއްމު. ރައީސުލްޖުމްހޫރިއްޔާ ދެންމެއަކު އަޅުމެންނަށް ތިޔަ ޔަގީންކޮށްދެއްވީ، އަޅުމެންނަށް އެ ފުޓުބޯޅަ ދަނޑު ބިން ހިއްކާ ނިމޭ ހިސާބުން ގެނެސްދެއްވާނެ ކަމުގެ ޔަގީންކަން. އެކަމަށްޓަކާ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރާއި މަރުޙަބާ ދަންނަވަން. ޚިދުމަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ، އަޅުގަނޑުގެ މި ކުރު ބަސްކޮޅު ނިންމާލުމުގެ ކުރިން ދަންނަވާނެ އެންމެ ފަހު ވާހަކައަކީ އެންމެ މުހިއްމު ވާހަކަ. މި ރަށަކީ ކުރިންވެސް ދަންނަވާލެވުނު ފަދައިން ސަރަހައްދީ ހޮސްޕިޓަލާއި އަދި އެއާޕޯޓާއި އެންމެ ދުރުގަ އޮތް ރަށް. އެހެންކަމުން ސިއްހީ ގޮތުންނާއި ދަތުރުފަތުރުގެ ގޮތުން އަދި އިޤްތިޞާދީ ގޮތުން މިރަށަށް ކޮންމެހެން ބޭނުންވާ އެންމެ މުހިއްމު ޒަރޫރަތަކީ ހަމަ އެއާޕޯޓެއް. އެހެންކަމުން މާވަށުގަ ހައްދުންމަތީގެ ދެވަނަ އެއާޕޯޓު ބިނާކުރައްވާން ފައްޓަވާ ދެއްވުމަކީ މިރަށުގެ ރައްޔިތުން ޝުކުރުވެރިކަމާއެކު ހިތްތައް މަނިކުފާނަށް ބަންޑުންކޮށްލާނެ އުފާވެރި ހަބަރަކަށް ވާނެ. މިރަށުގެ ހުރިހާ ރައްޔިތުން ކެތްތެރިކަމެއް ނެތި މި އުއްމީދު ކުރަނީ މި އުފާވެރި ހަބަރަށް. އާދެ، އަޅުގަނޑުމެން މަނިކުފާނުގެ ފަހަތްޕުޅުގައި މަދަދުވެރި އަތްތަކަކާއެކު އެބަ ތިބީމު. މި ކުރު ބަސްކޮޅާއެކު އަޅުގަނޑު ވާހަކަކޮޅު މި ނިންމާލަނީ މަނިކުފާނުގެ ޒައާމަތުގައި މުޅި ރާއްޖެއަށް، މި އަތޮޅަށް އަދި މިރަށަށް އަންނާނެ ތަރައްގީއަށް އުއްމީދު ކުރާ ހާލު މަނިކުފާނުގެ ޒައާމަތަށް ކާމިޔާބާއި ފާގަތިކަން މިންވަރު ކޮށްދެއްވުން އެދި މާތް ﷲ ގެ ޙަޟްރަތުގައި ދުޢާކުރަމުން. އަދިވެސް އެއްފަހަރު ރައީސުލްޖުމްހޫރިއްޔާއަށާ ވަފުދުގެ ހުރިހާ ބޭފުޅުންނަށް މިރަށުގެ ރައްޔިތުންގެ ފަރާތްޕުޅުންނާއި އަޅުގަނޑުގެ އަމިއްލަ ނަމުގައި ހިތުގެ ލޯތްބާއި އިޚްލާޞްތެރިކަމާއި އެކު މަރުޙަބާ ދަންނަވާ ޝުކުރު ބަރުތީލަކުރަން. ކީރިތިވަންތަ ﷲ އަޅުގަނޑުމެންނަކީ ހެޔޮބަސް އަހާ، ހެޔޮބަސް ގަބޫލުކުރާ، ތެދުވެރި، އިޚްލާޞްތެރި ބަޔަކު ކަމުގައި އަބަދުމެ ލައްވާށި. ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ގާބިލު ޒައާމަތުގައި މުޅި ރާއްޖެއަށް ފަހިކަމާއި ފާގަތިކަން މިންވަރު ކުރައްވާށި. އިސްލާމް ދީނުގެ ހިދާޔަތުގައި އުޚުއްވަތްތެރި އެކުވެރި ރައްޔިތުންތަކެއް ދިރިއުޅޭ އިސްލާމީ މިނިވަން ގައުމެއްގެ ގޮތުގައި މި ރާއްޖެ އަބަދުގެ އަބަދަށް ލަހައްޓަވާށި. ވަބިއްލާހި ތައުފީޤު. الله أكبر، الله أكبر.